네, 여러분 안녕하세요. 반갑습니다. 가수 전유진입니다. 반갑습니다. 네, 고맙습니다. 예쁘다고요? 감사합니다. 네, 첫 곡으로 나미가 라는 곡을 들려드렸는데요. 여러분들 현역가왕 혹시 보셨나요? 네. 그럼 나미가 이 영상도 유튜브로 많이 보셨나요? 실제로 벚꽃 댄스 보니까 어떠신가요, 혹시? 멋있어요? 감사드립니다. 네, 저는 현역가왕이라는 프로그램에서 우승을 한 가수 전유진이라고 합니다. 반갑습니다. 네, 아까 낮에는 비가 많이 왔잖아요. 근데 지금은 비가 그쳤는데 너무 날씨가 갑자기 추워져서 여러분들 안 추우세요?
괜찮으세요? 근데 제가 너무너무 추워가지고 다음 곡은 옷을 위에 입고 해도 될까요, 여러분? 그럼 잠시만 기다려주세요. 잠시만요. 고맙습니다. 네. 감사합니다, 여러분. 자켓 입은 게 훨씬 나은가요? 괜찮아요? 아니. 괜찮으세요? 감사합니다. 네, 먼저 또 이곳 대구 동구 어울림 한마당 축제에도 초대해 주셔서 진심으로 감사드립니다. 지금 또 가을이잖아요. 가을이라기에는 날씨가 지금 너무 춥기는 한데 가을이라서 또 다음 곡은 가을에 맞는 곡을 준비를 했는데요. 다음 곡도 현역가왕에서 불렀던 곡입니다. 가을 분위기와 아주 잘 맞는 곡인데 숨어오는 바람소리. 네, 특별히 오늘 준비를 해보았고요. 네, 아까 나미가 부를 때 너무 추워서 살짝 얼어서 처음에 등장할 때 소리 질러를 살짝 이렇게 삐끗했는데 다음 곡은 제가 또 자켓도 입었고 몸도 조금 따뜻해졌으니까 가을 분위기에 맞게 한번 열심히 불러보도록 하겠습니다, 여러분. 그러면 네, 불러보도록 하겠습니다. 음악 주세요. 감사합니다.
감사합니다. 깜짝이야. 감사합니다. 네, 앵콜은 아직 뒤에 있습니다. 한 곡 더 나와 있어요, 여러분. 그러니까 제가 앵콜을 외쳐달라고 할 때 외쳐주시면 감사하겠습니다. 네, 여러분 숨어오는 바람소리 어땠나요? 여러분 방송보다 더 좋았나요? 가을 감성이 물씬 느껴지시나요? 네, 감사합니다. 또 제가 엊그제 생일이었거든요. 고맙습니다. 엊그제 생일이었는데 네, 감사합니다. 그래서 좀 이렇게 가을 느낌이 많이 나는 그런 곡을 좀 제 스타일로 잘 살리는 게 아닌가. 제가 가을에 태어났으니까. 네, 그래서 또 숨어오는 바람 소리를 이렇게 또 많은 관객 여러분들께서 네, 좋아해 주시고 사랑해 주시는 것이 아닐까라는 생각을 가끔 하곤 합니다. 네, 여러분들 그러면 다음 곡을 들려드릴 건데요. 가을 감성에 또 이렇게 푹 빠지셨으니까 댄스곡을 준비를 했는데요. 여러분 어떠신가요? 네. 그러면 다음 곡을 불러보도록 하겠습니다. 여러분들 박수 한번 쳐주세요. 당신만을 기다리며 살아갈 테야. 박수 쳐주세요. 그대여 며칠만 기다리며 살아갈 테야. 살아갈 테야. 마지막 살아갈 테야. 그대여 며칠만 감사합니다. 네, 여러분 제가 너무나도 신난 나머지 인이어 팩이 이렇게 빠져버렸어요. 인이어 팩을 좀 다시 찾고 와도 될까요, 여러분? 아직 곡이 뒤에 남아있어가지고 여러분 조금만 기다려주세요. 인이어 팩이 있을까요? 아, 네, 감사합니다. 감사합니다. 네, 여러분. 네. 네, 여러분 어떠셨나요? 신나셨나요? 감사합니다. 사실 방금 곡이 마지막 곡이에요, 여러분.
마지막 곡인데. 네. 네, 이제 외쳐주시면 됩니다. 다 같이 앵콜! 네, 그러면은 앵콜곡까지 들려드릴 건데요. 또 제가 대구에 굉장히 인연이 있는데 저희 어머니도 대구가 고향이시고 저희 친척분들도 다 대구에 계시거든요. 오늘 또 저희 외할아버지랑 외할머니가 저 보러 오셨어요. 박수 한번 쳐주시면 좋겠습니다. 네, 박수 한번 쳐주세요. 할머니 할아버지 보고 계신가요? 네, 항상 제가 또 할머니 할아버지 손녀로서의 모습만 보이다가 또 이렇게 가수로서의 모습을 보이려니까 또 마음이 또 이상하고 괜히 또 그렇네요. 또 할머니 할아버지가 계시니까 좀 더 열심히 오늘 부르고 가도록 하겠습니다. 그럼 정말 마지막 곡 앵콜곡까지 그럼 들려드리고 저는 이만 인사드리도록 하겠습니다. 여러분 감사합니다.
네, 너무 예쁘고 깜찍한 전유진님께 다시 한번 큰 박수 부탁드립니다. 아, 어떻게 저렇게 가녀린 이 모습에서